बघटनी वा टिकली ह्या पोरी टिकली ते पोरोना दिल म्हणता హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేనే వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఇలానే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటోని, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ మధ్యలో సో ఇక్కడ 14 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి 1 2 3 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ వేసుకోండి. సో మళ్ళీ సేమ్ 3 ఫొటోస్ గ్యాప్ ఇవ్వండి, ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్ 3 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ఇలా ఇప్పుడు ఇక్కడ మొత్తం ఫొటోస్ని గ్యాప్ ఇవ్వండి. మళ్ళీ ఇక్కడ 26 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది, దీన్ని పేస్ట్ వేసుకోండి. సో ఇప్పుడు మళ్ళీ ఇంకో ఫోటో యాడ్ చేసుకోండి. 29 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో చిన్న సైజు ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు కూడా యాడ్ చేసుకున్న ఫోటో తర్వాత వచ్చే ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ టైమింగ్ చెప్తా. సో ఇక్కడ 15 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో మళ్ళీ ఇక్కడ 17 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ 20 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో ఇప్పుడు 22 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో మళ్ళీ టైమింగ్ చెప్తా, టైమింగ్ చూసి యాడ్ చేసుకోండి. 27 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర. సో మళ్ళీ ఇంకో ఫోటో 29 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కొక్క ఫోటో ఉంటుంది, ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ 15 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది, దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ 18 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఇప్పుడు 20 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ 22 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో ఇక్కడ పేస్ట్ వేసి ఈ ఫొటోస్ని గ్యాప్ ఇచ్చి మళ్ళీ 27 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో ఇంకొకటి 13 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర లాస్ట్ ఫోటో, ఈ ఫోటోని పేస్ట్ వేసుకోండి. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 4వ ఫోటో ఒకటే ఉంటుంది కదా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ వేసుకోండి. సో మళ్ళీ సెకండ్ ఫోటో పేస్ట్. సో థర్డ్ ఫోటో పేస్ట్. ఇలా ప్రతి ఫోటోని యాడ్ చేసుకోండి. ఒక్క ఫోటో మిస్ కావద్దు. కంటిన్యూగా 1 బై 1 లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో ఇలా ప్రతి దానికి యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఈజీ ప్రాసెస్. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఉంటుంది. ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ప్రతి దానికి ఇదే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం లైక్ చేయండి, లైక్ చేయకుండా వెళ్ళిపోకండి. చాలామంది చూస్తున్నారు కానీ చూసి వెళ్ళిపోతున్నారు. సో ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్.
మీరు లైక్ చేస్తే ఇంకా కొంతమందికి రీచ్ అయ్యే అవకాశం ఉంటుంది. తప్పకుండా లైక్ చేయండి. అండ్ పక్కన హైప్ అనే ఆప్షన్ వస్తుంది. ఆ ఆప్షన్ని కూడా హైప్ చేసుకోండి. సో ఎక్కువ మందికి రీచ్ అవుతుంది. సో నా కోసం ఈ ఒక్క పని చేయండి ఫ్రెండ్స్. మీకోసం ఎన్నో వీడియోస్ చేస్తూ ఉంటా. సో ఒక్క లైక్ అండ్ హైప్ చేసుకోండి వీడియోని. సో ఇలా ప్రతి దానికి యాడ్ చేసుకోండి. సో ఇలా లాస్ట్ వరకు లాంగ్ ఫొటోస్ ఉంటాయిగా, ఆ లాంగ్ ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ ఇక్కడ 28 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎపిక్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.